군 당국이 양양군 강현면 지역의 수건 사업이었던 군 항공기 소음 저감 문제 해결에 보다 적극적으로 나설 계획입니다. 육군 제3군단 강현면 항공대대는 총 91억 원을 투입해 2029년 완공을 목표로 군부대 주변 방음벽 신축 사업 계획을 수립했고, 사업이 완료되면 인접 지역 850m 구간에 고성능 방음벽이 설치돼 소음을 저감하고 CCTV가 구축돼 보안 기능도 강화될 예정입니다. 양양군의회는 올해 2월 이동 민원 간담회에서 접수된 비행 안전구역 내 고도 제한 완화와 헬기 소음 피해 대책과 관련해 지속적으로 군 당국을 만나 대책을 마련하는 성과를 이끌어냈다고 밝혔습니다.